阿天花，你做咩哈？打電話，也講到會恁樣做，又恁老，拜若尾下，分人看到會笑你無？七老八老會恁樣做，你願到後生哥，30零歲阿哥，看到也無奈何。一下到電話，你做出這拍尾下，人家看到也係會亂死。老阿姨會毋知笑你，會念到這裡隻後生子。有馬龍，有馬龍欸，你買，你莫掛啦來吧。啊？莫掛啦來咧，你毋會有欸，你毋會有鐳吼。Jadi，你無鐳咧，你甲你毋會講啊。你毋會寄分你掛啦吧？啊，你每日陪佢吼，有馬龍吼。Jadi你也毋會該路个空了，路个缺个，路个細了。來，有馬龍咧。Selamat pagi lah，這個。mang mang這兩隻kawan。你每天睡就床啊哈。你自家放來吼，放一條，加條客家歌个。無理由你。老人毋知笑你，念到你隻後生子，30零歲𠊎講你知。恁老地方你恁樣做，想毋到老爸你係無？你不介意愛兩班好。老弟，老弟，恁老了，無點點面後生人了，地方老爸你，面那个後生子，白白白，下就走出去，也毋知笑你。恁老啊，哎喲，吂知恁樣事。Oh, oh, kamu ketahuan pacaran lagi dengan si dia, teman baik. Oh, oh, kamu ketahuan pacaran lagi sama si dia, teman baikku. 笑你無？苗龍你係無掛打咧，苗龍咧，無辦法咧。啊，到你無鐳買米咧，你打錢分玉妹咧，玉妹會寄鐳分你苗龍。啊，你記得記得啦，jadi，你無掛打啦話，你講玉妹對，你戶口香港个寄過台灣，玉妹會寄鐳分你，呀。啊，你記得記得啦，苗龍啊。啊。你無鐳使啊，你毋係講食飽。玉妹無寄鐳分你，你台灣啊，姐無寄鐳分你。啊，jadi咧，係講你無鐳啊咧，無用咧，玉妹會寄分你哇，你時間點會使𠊎啊。你記得記得哈。無咯。啊，廟下龍你不再囥，會不兜也有阿娘。𠊎也想毋到若心上，把年多也後生子，你完全毋知笑哩，兩班當巴拉愛你。無咯，無咯，啊？人自家立𠊎了，無咯。Jadi立毋立了？你這班人講話了，全部都當狗婆啊，無咯。啊？你這班人講該話了，全部都拿當狗婆，兩班當狗婆。Selalu在Facebook肚使人呢，本事使人啊，毋係，毋本事燒出个目的啊。Jadi你个大仙話了，你个大胖話了，你都毋愛Facebook肚个燒了，也使人騙出30條啊，200零條啊，啊，五條啊，買40條，你那个你總會了，無用了，全世界人識你了，你在這Facebook肚了，都認識名字人啊，你認識名字啊，就馬龍，啊，你認識名字咧，你認識電腦啦，你博人多多看下咧，看下咧電子咧，拿來出賣啊，電子又拿出賣咧，電子擺打開來分眾人看。啊，小李，你做隻番無人呢，恁無面皮。啊，無龍無鐳喲，無龍無鐳喲，啊，無鐳了，無龍，你無鐳了。Jadi咧，你慢慢無鐳了，無龍。你欠毋來了，無龍了。你欠毋來了啦。係無龍，係你這班人係講有開真酒，哇，放猛拿出來Facebook肚裡擺个小李人，係講人啊。Tapi啊，啦，本事使人呢，無開真酒啊，佢真酒會拿燒出去分眾人看，啊，呀，你爸爸你這幾多位咯，啊，分馬沙騙忒，啊，係吧？無食飽个細人，騙出騙出騙出，啥清楚你無龍呢？真正大騙出講啊，大騙出這騙眾人啊，兩班騙眾人，講个講个尾巴咧，該berita咧好啊。人家講吼，好啊，人家講咧，好啊，人家講咧，你講个尾巴咧，全部都好啊呀。啊，你認識名字，認識名字咧，認識電腦啦，啊，無龍啦。呀，𠊎藍巴拉咧，大等咧个目的，目的咧，目的，啊，佢就會，佢就會讀，也本事細，細𠊎又買了你，馬上你無本事，燒出這目的來，啊，你無龍咧，你像樣用你把面咧，無龍咧，你吵。無分你啊，小李，𠊎看到你面呢，啊，像啊，像𠊎下背帶拍佢，無分你。𠊎看到你，狗馬龍你把面狗馬龍呢，𠊎看到𠊎小李啊，無分你，係吧？𠊎當巴拉咧，看到你咧，狗馬龍你把面呢，𠊎就喊恁小李狗馬龍。你錯。肚肚裡粒咧，粒無咁無呀。你無瓜巴咧，你無瓜巴都無米煮。無龍咧，啊，你無米煮，無瓜巴，你都敢講，無龍。啊，你無該香港个不康了，係吧？啊，你無該香港个不康啊，無意思啊，無龍啦。你問咩啦？啊，你敢敢打分玉妹？玉妹也無米煮，現在多少來的？啊，無龍啦。Jadi你爸姐，你爸爸分人叫你麼个？你無龍哎？啊，jadi咧，你爸爸分人叫你麼个？哦，你榴蓮post𠊎个電子榴蓮post𠊎个立个短褲啊。啊，該到你榴蓮post𠊎个巴拉，𠊎立个短褲啊，啊這个，𠊎當巴拉立个短褲啊，你問咩啊？𠊎當巴拉立个短褲啊，有馬龍，像𠊎做你咧，你千萬恁條理了，啊，有馬龍啦，你本事陪人咧，有馬龍，你差不多咧，一夜陪，一夜陪到光了啦，啊，啦，你也拍到講呢，你拍到恁𠊎，無也無弄呢。你个本事燒出个無得，叫馬龍，無本事燒出个無得啊。你也拍到天光呢，你本事燒个無得，叫馬龍啊。你，我知笑你了，馬龍啊。朋友講啊，坐到先下个歌，等下難道講啊？Mangti anyong si, oh, kamu ketahuan pacaran lagi dengan si dia, teman baikku. 下堂都有打電話，日日你拜若尾下，甲後生子打電話。啊，講來啊講去有意思，拜到若拍尾下哩。後生哥看到會嚇死。阿姐啊，若歲數恁老，想毋到你愛到這後生哥，啊，video call，日日夜夜，無接到電話，你完全愛罵，一下接到若電話，日日看你拜尾下。無接到若電話，你喊人家罵，一下看到電話，日日你都拜尾下，無接到若電話，你愛罵。這日𠊎唱出這條歌，你兜儕愛聽好好。這个阿姨會仰做？轉來阿偉，毋好，這晡日𠊎唱這條歌。70零歲還恁樣做，你願意？愛去巴黎，去巴黎，地方阿个得你去。望知你照顧攏不去，你應該理睬若个願意。一下聽到佢打電話，日日拜拍尾下，你不也也聽到，也毋知也兩班好。係無聽若電話，你老姨日日罵，你不也係真真正兩班好。你不日分𠊎知道，𠊎看到這裡正正兩班好，拍尾下，你也做到。你願到你隻也後生哥，轉來你毋知笑哩，願到一隻後生子，連若个兩隻若老人也不出去。像𠊎係恁笑哩kawan。啊，𠊎Tampalak南子人啊，這阿哥，𠊎還會跳猛。啊，馬上你打電話，打分人。哎喲，無講喲。哎，𠊎恁笑哩个，哼。𠊎知，𠊎知个後生子毋會聽電話。看到你隻老姨𠊎會嚇死，七老八老也毋知笑哩。願到這裡隻後生子，連佢个尾下佢也擺出去，連佢後生子接佢个電話。無聽到完全佢也愛罵，這个後生子看到這老姨會嚇死。這日𠊎知道，望知佢恁樣做，愛也兩班好，這个心痛也係無。Lagu Konyen lebih enak啦，該毋好唱該首五草僵屍个，kawan。該過去了jadi啊，這日2025年吼，8月23， 14號拜二啊。啊，該晚，像𠊎係恁少你，啊，像恁少你年年毋到咧，從這兜恁係啦喏，年年毋到啊，就講人騙厥鐳，騙出厥鐳，地步厥鐳哦，好多係恁樣个哦，啊，哎喲，唉，可能無，阿姨，歲數都恁老了啊，30零歲後生子係愛你，你發你狂啊，你無發天夢啊咧。啊，哎喲。大哥，habis lihat啊，有nafsu enggak？𠊎兩班曉nafsu，山東阿公，衰過呀！啊，𠊎兩班曉nafsu啊，山東阿公，𠊎當巴拉，來來啊！啊，這廟啊，攏脫手分𠊎看，𠊎無，還毋會看這哈？啊，apalagi樣東西𠊎分你，有嘛攏脫手分𠊎看啊？Facebook都愛擺啊，立𠊎面个去，𠊎毋會看啊。啊？正个你兜人哦，靠人來接毋到，就講人騙人鐳，哎呀！像𠊎係恁少你个朋友，老闆會恁少你。啊，真啊，日日夜夜啊，會著𠊎當巴拉出去，ternyata係恁樣个事，搞到𠊎朋友家打回去。你恁樂意，會毋知笑你，這後生哥毋愛你。日日夜夜緊恁樣來逼你，愛兩班好，愛喊佢錯。你打愛情，兩年愛來，你2052年盼未來。慢慢你做人愛想好來，這裡年正會發起來。開頭你兩儕恁好，牽花聯絡講到恁多，一時半下講毋無，Facebook爆出就恁多。這日𠊎唱出這條歌，你想好好，你恁老个事情你會恁樣做？年後生子，百年毋到，講厥名一片出係無？你不日吂知你恁樣做。打電話拜拜下係無？啊，打愛情打兩年零，這年2025年正發起來个生事，咪好。𠊎知打搭有事情个了，啊，大家加加啊，無事會可能个，啊，會可能个咧。無點點講來，來後生人騙你兜，你兜來生啊。自家無人人呢，毋可能呢，會恁無啦。啊？你問問啊？毋可能啊，你兜阿妹阿妹來了恁無啦。毋可能啊，朋友。啊，當大講對啊。𠊎當巴拉講了擺，像你啊，無時時都好當大講，毋會講，你盼無人啊，啊，當會知人啊。你當大講，毋輸个當巴拉來講啊，可能無啦，你都曉基本當巴拉啊。可能啊，當大講，你南知人啊。你毋輸个𠊎當巴拉來講啊，你類200千有分Tampalak用，毋可能啊！啊，人suka𠊎啊！你知道對啊？啊，這就講這个禮拜了，講這个禮拜，哦。生人啊，像係真恁小氣，兩百恁小氣，看毋出人个心哦。把到面恁好咧，吂知，哎喲。老爺，老爺恁老啊，該後生仔打電話咩，歸佢朋友來咯，啊。人生有規矩，細寶兩班友，天你無規矩人咯，啊？Enggak mungkin, pasti ada perasaan, makanya bisa kirim duit terus, ah, justru gitu. Ah,你分明啊？啊，justru係樣了啦。就你無做出生事了，你別喊買啥來來講了，來你單啥小利，萬一單啥小利，啊。啊，papa ama mau harung rebut Tampalak咩？Papa rebut𠊎，papa先可能rebut𠊎Tampalak。啊，papa先可能rebut𠊎Tampalak。啊，苗下龍會可能佮玉妹姐相吹相愛。Jadi佢像玉妹姐毋樣了，jadi苗下龍全部路了。佢看𠊎佮玉妹姐啊，欸，天天樣相啊，jadi sakit hati啊。Sakitnya ku di sini, kau lakukan itu,樣啊。苗下龍心肝痛，𠊎無佮佢樣無相，樣啊。啊，佢會恁cemburu，苗下龍也心肝痛，sakitnya ku di sini。苗龍，你心肝痛啊？Cemburu dah，苗龍cemburu啊。啊，三大公啊，memang你講了無錯，itu fakta ya。有辦法啦。像个苗龍講𠊎騙个40條了，itu無啊，兩班人無。今年𠊎年到佢單單幾鐳啊，鐳買上幾買個萬，你幾十兆啊，講你苗龍還幾十兆啊，你幾多錢你看𠊎Tampalak用你看咯，𠊎嫌你幾十兆了苗龍了，呀，𠊎還嫌你幾十兆。啊，你幾十兆苗龍，還有再寄𠊎Tampalak到用啊，再寄嘛。對啊，還係該邊有个。恁樣𠊎啊，𠊎減，你不對抗啊，你suka𠊎啊，毋係𠊎認你啊，係𠊎認你𠊎小鐳苗龍。該你認到𠊎啊，苗龍哎，呀，係吧？你認到𠊎啊，𠊎減，你問啊，係來自人，人為自人，kan biasa來自人小鐳，請你食，請你去慰勞，帶你去看戲，買金分你，買胭脂水分，買下短褲分你，恁樣形。你認到𠊎出來kan，毋會salah，苗龍用𠊎騙人鐳，真真呢。啊？Gara-gara cinta segitiga dan ditolak cintanya. Ai wah, santo aku ki, makanya ki bayan cemburu nyuk mai ki mak kai lu tau se. Se nyuk mai phian chot li li kai kai leo leo. Jadi dia, ha? Kong phian pa che, lui ni me yu ta phian pa pun pa che, ham pa che. Seo chut loi ke bu ti ya bui. Ki wi lo pa che lui ya nyong ha. 啊，你自家敢敢講啊，鐳東西嘛，上毋係大家男子人、倈子人敢敢講吧？今年自家，你毋減，你在幾時樣減？你下世界上滿眼人咯啊，係吧？從幾多隻下背都騙都騙到來咯，照片啊，還有騙子啊，啊，假人个戶口，假人个名了啊，係吧？做了online呢，都叫啊，要騙騙到來，騙你都隻鐳哦。Apalagi咧，嚴重嚴重个，還基本自家用啊，你毋減，你等咪失敗。你不離空啊，苗龍一般自家到時來，一種用用問你看啊，啊就嫌得走。啊就嫌得走啊。這下个男仔人係毋係王子係男仔人啊？小馬龍，你記得記得啊？王子係男仔人呢，你若妹仔人，買你買摩托別，買分你，買摩托架，買分你，買屋，買分你咧。啊，這下个男仔人啊，你苗下龍人都當巴啦，你買麼个雞蛋啊都走佢嘛，𠊎無叫人到啊，啊，毋係王子係男仔人了啊，你記得記得，啊，你妹仔人講烏魯烏啊魯啊，因為佢人咯呢，你還你苗下龍人𠊎啊，啊？你苗下龍人咯𠊎啊，𠊎講啊魯啊，咩都咩啊，你無本事，毋愛。啊，你無本事將當巴啦，當巴啦，毋愛。對啊，朋友啊，你無本事將𠊎啊，你無本事教𠊎啊，啊，拜𠊎愛你，曉咯。無進步咯，苗下龍，真真个。你有家政輔導，你也還曉本事當巴啦，來教𠊎了。啊。你有家政輔將啊，你無做頭路啊，你香港有做事，開有店毋怕你教𠊎。你無開店个人，都家政輔將，你毋記得沒有家政輔買啊，兩萬條，當巴啦，太過个。你無你个，你無講啦，你無个基本你吼，啊，太過你。你無掛得啦，你無个基本你，要弄啦。你還能控制啊啦？哎喲，𠊎還能吐無買有生哦。Jadi啦个，你愛買出藥水無吼？你買這袂買分你，你買啦。台灣你買袂買分你。啊，還能控制啊，還咯哈，無本事使哈。哎喲，𠊎還能吐，𠊎使無生啊，起碼五床。你去聰明，聰明床無？啊，jadi你無你个，你買這，你買這講台灣个買豬肉个啦，佢會寄分你啦。呀，記得記得啦，你戶口寄過台灣呢。七老八老，八天八無鬼無鬼，你都拜拜哈，你拜拜哈都出年呢，分人看，啊，你會笑你無，真真个，啊，你會笑你無，做人。苗下龍，你這擺了，無天了，恁多了，無加鹽加味个了，做人啊了，係吧？無論在世人啊，騙人个幾百條、30條啊，麼个了啊，無生世人都無。啊，apalagi別儕人个事情啊了，你个別戶都會使，了，佢叫你知，毋叫你知苗龍，啊，係吧？佢會兩子愛親生生个淡薄啦，啊，也無使啊。啊？佢會兩子愛親，會打愛親生生个淡薄啦，無使啊。你苗下龍个使，你使你个嘴苗龍。哎喲，真真个。你都死鬼嘴啊，苗龍。你買啥打理到啊？你認認毋到呀？你無做你都無知你个出去。Emangnya ada pai lak lak kasih lak kau lihat ya? Heh, janat ni sinut dia. 該苗下龍毋拜，𠊎咪講啊，阿蒙拜呀，較徛前吧，哎喲，你家看啦，無比你看到𠊎先準啊，朋友家，一下打電話來了，對不啦，你不該不啦，啊，你不該不啦。啊？欸？喂啊，喂啊，聽。打電話分你，你毋會聽啊，你毋買哈？是个咯哈？啊？啊，毋喊買電話毋會聽啊？聲。自家兩儕生死兩百現，𠊎問你聲。該淡薄啦，就算粒錢，錢，錢，錢。喂啊，喂啊，聽。打電話分你，你毋會聽啊，你毋買哈？是个咯哈？啊？啊，毋喊買電話毋會聽啊？聲。自家兩儕生死兩百現，𠊎問你聲。該淡薄啦，就算粒錢，錢，錢，錢該說𠊎啊？啊？該，該，敢無到fit，兩萬現，敢無fit啊？敢無fit？你曉仰个無？曉玩轉機無？𠊎想問你請，敢無fit啊？係講你毋會服𠊎咧啊？該𠊎就講分阿丹巴拉聽了哇，你啊，敢無到fit啊咧啊？請，你係講你毋會接𠊎電話啊，該寄生分你啊，該𠊎係講你毋會回𠊎，毋會麼个啊，𠊎就會講分丹巴拉聽了，敢無到fit咧啊？啊，該你敢同𠊎講，你家己乜拖動我敢，做了，該烏布，做了你名敢，該𠊎會講分丹巴拉聽哦，好無啦，請？自家兩儕生死還真弄搞哦，請。你毋會聽𠊎電話，讓你就曉過海曉啊，請。吂曉哦，請。你還少懂啊，哎，那點啊，𠊎同你講啊，該你東西，你生死，𠊎寄寄就出來該生了。哎呀，今下乜出大鑊了啊，你聽，你聽知道？請，乜出大生死啊？ 𠊎想毋到，你兜恁樣做。聽完啦，啊，關開，關開，來啊！啊，你兜聽真真啊！啊，你看啊，聽真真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 呢。 喂啊，喂啊，請，打電話分你，你毋會聽啊，你乜買哈？死忒了啊？啊，毋喊咩？電話毋會聽啊？請，自家兩儕生死兩百現，𠊎問你請，該丹巴拉就算你親該說𠊎啊？啊，你毋會服𠊎咧啊？該𠊎就講分阿丹巴拉聽了哇，你啊，敢無到fit啊咧？請，你係講你毋會接𠊎電話啊，該寄生分你啊，該𠊎係講你毋會回𠊎，毋會麼个啊，𠊎就會講分丹巴拉聽了，敢無到fit咧啊？啊，該你敢同𠊎講，你家己乜拖動我敢，做了，該烏布，做了你名敢，該𠊎會講分丹巴拉聽哦，好無啦，請？自家兩儕生死還真弄搞哦，請。你毋會聽𠊎電話，讓你就曉過海曉啊，請。 你兩儕，曉哦，請。咩你兩儕，乜生死間个，你嘛做啊，嘛間个間。 該你東西，你生死，𠊎寄寄就出來該生了。 啊？ 哎呀，今下乜出大鑊了啊，你聽，你聽知道？請，乜出大生死啊？ 無所謂了，你兜人做出事情，啊，毋好去去做出賣丹巴拉个名，𠊎丹巴拉，𠊎丹巴拉，啊，𠊎乜講啊，𠊎丹巴拉人，從外間，𠊎無得到麼个kawan，𠊎無得到麼个呀。在這報紙書了，這樣弄啊，啊？你都賣𠊎名，你轉路數，𠊎無跟你个kawan。你都賣𠊎名聲路數，但係你都打愛情，你生死pribadi了。啊？你用啥个pribadi打愛情啊？啊，早就相識愛啊，哈，相親相愛哈。𠊎丹巴拉無拿人。好啊，啊，但係，啊，tapi，恁lucu啊，𠊎想到恁lucu啊，有恁lucu。喂，posisi兩儕，係咪pribadi生死，𠊎kan bingung。無所謂，啊，𠊎分你有啥騙啊呢？𠊎就分你有啥騙？Selalu搣𠊎啊，搣到𠊎騙𠊎無打緊kan。恁小氣。啊，你騙𠊎無打緊，連𠊎名擺到Facebook肚去啊，sampai𠊎騙到你爸爸鐳。無道理咧。啊，連你爸爸都分你講你無講啊。啊，你喊你都寄來來買。你寄分麼儕？啊？你寄个丹巴拉咯，花姐。花姐，你寄salah信寄𠊎哩咯。啊，讓你出分丹巴拉參看啊。Jadi dia你寄WA寄𠊎咯，寄丹巴拉WA咯，花姐呀。啊，花姐。啊，你寄𠊎哩咯，呀，你恁多寄信寄salah咧，寄𠊎哩啊。你因為阿拉寄𠊎哩咯，花姐，𠊎分你聽。 喂啊，喂啊，請，打電話分你，你毋會聽啊，你乜買哈？死忒了哈？啊？啊，毋喊咩？電話毋會聽啊？請，自家兩儕生死兩百現，𠊎問你一下，該Tampalak就先來尋該shot𠊎啊，啊？該無Taufik兩百現，該無Taufik啊？該無Taufik，你曉仰个無？曉玩轉機無？𠊎想問你一下，該無Taufik啊？係講你毋會服𠊎咧啊？該𠊎就講分阿Tampalak聽了話，咧該無Taufik啊咧。像，你係講你毋會接𠊎電話啊，該寄信分你啊，該𠊎係講你毋會回𠊎，毋會麼个啊，𠊎就會講分Tampalak聽了，該無Taufik咧啊。啊，該你該同𠊎講，你該今日拖動我該做了，該布布做了樣名該，該𠊎會講分Tampalak聽哦。好無啦，請？自家兩儕生死死，還尋弄搞哦，請。你毋會聽𠊎電話，用你就曉講个曉啊，請。吂曉哦，請。你還找到𠊎按啊了？𠊎同你講啊，該你東，你生死𠊎寄出出來該生了。哎呀，今下毋係出大鑊了啊，你聽，你聽得到？請。 花姐，你出大生死啊？ 啊，你分花姐知了，花姐了，無所謂，你都無做出來生死，你兩班還沒有，好，還沒有，還攏樣忒𠊎，𠊎請問你花姐个，花姐，你寄分麼儕來咯？你講𠊎撿無Taufik，你生死開頭輪呢？啊，講𠊎穿𠊎布布轉看無Taufik轉來kan。𠊎都毋識得咯，你都30頓就無Taufik了呀，50頓、100頓都毋識。𠊎Tampalak分廟下攏樣勢，𠊎也係毋比。啊，你花姐做生死，愛搞掂來。啊，愛搞掂來。做出事情毋會容易。啊，𠊎毋會了。你都使用pribadi生死啊，都。Cuma个節目，毋好sampai賣啱樣。聽。𠊎Tampalak曉會苦，𠊎做生死𠊎當紅就話。啊？𠊎做生死了，𠊎苦𠊎曉了，𠊎當紅就話，花姐。𠊎Tampalak會當會麼个？𠊎也毋識使過你花姐來救𠊎，啊，到阿強來救𠊎吼。你都來救𠊎，𠊎當然感謝你咯。Tapi啊咧，毋好memberikan harapan palsu PHP人啊。啊？Tapi毋好PHP人啊，memberikan harapan palsu啊。你記得記得𠊎講咩啊？啊？你會做毋到啊，到佢會做毋到來講。啊？有啊，無啊，該毋會知。你當初之前，你都去到十字架，喊𠊎10秒下攏之前講恁好啊。講到恁好恁靚啊。呀，講到恁好恁靚，恁靚恁好。啊，來求𠊎，𠊎買人食水，不當我買食水咧，搞啊。掃描下攏啊。𠊎講𠊎苦你都很多攏無啊。𠊎麼个無求了啊。你很多攏無。啊，tapi你都毋合得巴閉你个人緣啊。毋合得巴閉了，你都啥个人緣啊？Itu已經分兩年了，𠊎點點吧，𠊎Tampalak點點咯，𠊎日日分廟下攏忒啊，該咪真係你花姐。真係你花姐。啊，你啊都講出來啦，這個。真係你花姐，你花姐無來喊阿強來要求𠊎殺廟下攏，𠊎無可能殺廟下攏啊。啊，𠊎苦你都好多攏，𠊎敢存在問你咧。啊，𠊎也問你啊，像𠊎苦了啊，你都好多攏个無？殺人OK，無masalah。但係Tampalak苦你都好多攏个無？𠊎Tampalak落難啊。Tadi佢講咧masalah無必甲你啊，當時甲你，敢你敢毋知？啊？ 𠊎敢知，佢會喊，小張會喊你，巴姐tolong𠊎，𠊎敢juga毋知，你pribadi生死。Ya. 𠊎也毋知你兜儕pribadi生死，但係selalu喊𠊎Tampalak天天來，你講天來，有人个會佮你穿樣無多必轉，會檢樣無不轉，Tampalak你講天來無愁無憂，無愁無憂。Ternyata你兜騙𠊎啊！Ternyata咧，你兜騙𠊎啊！騙𠊎Tampalak啊！Ya. Ternyata你兜騙𠊎。𠊎今日開出你人呢，花姐咧。Makanya花姐，你用你莫講。你年輕人你莫講呢，你恁多記性呢。佢salah，佢用恁落呢，𠊎Tampalak。佢無知正正花姐。𠊎無講，苗花攏袂使出來。𠊎無講，花姐𠊎驚死，喊你驚無多血，喊你麼个啊？有啊，𠊎Tampalak一句無，𠊎當時佮你借鐳借毋條就無多血，你記得花姐？Itu makanya。𠊎當時啊，𠊎毋係講佮你討佮你麼个，𠊎當時佮你借个無多血啦，花姐。Supaya你曉得，你講出來，會去佮阿發講个問題。啊，supaya你做大花姐人呢，恁老人呢，愛曉得。𠊎Tampalak當時啊，佮你借鐳借無多血啦。因為這擺敢有會擺。啊，因為這擺這有會擺啊。無擺𠊎Tampalak毋敢亂來kawan。𠊎做人呢，𠊎毋係細寶子啊，𠊎分你兜儕騙。啊，賣生對大家跟你笑，你來个就好了。Makanya該婦人个會用帶花姐名，花姐有借五條無？啊，借五條个啊，𠊎毋佮你討佮你借。𠊎當時用使，使用用別嘟嘟个，來个名來太太。阿強itu siapa？阿強也係，佢也識𠊎無多久个人，佢識𠊎也從花姐喊佢來个吼。佢識到Tampalak，也從花姐喊佢來認𠊎啊，𠊎毋係識水之時，𠊎也毋識佢阿強會食。啊，𠊎識到阿強呢，大家講，係從花姐喊佢來个，喊佢來，認𠊎Tampalak，出條馬龍，出苗下龍个。苗下龍會不分花姐世間，攬大佢，攬大佢，老爸爸，陽光分人叫，啊，老幾擺，印尼有細婆，有兩隻細婆咧玩，有兩隻細婆玩，往擺間，苗龍啊，現在細花姐，印尼有兩隻細婆，啊，老爸爸有兩隻細婆，陽光分人叫，毋知蠻多啊，這裡花姐等苗龍細毋忒啊，等忒就佢話搶了你𠊎，𠊎在不中路玩買這水是，還龍啊，老個蘿蔔啊，龍啊，該兩個蘿蔔咧，我話咧兩個兩個買分別人買忒咧，我話咧个，个別歐洲个咧，𠊎講多多單个兩個蘿蔔咧，𠊎就去買分別人个買忒咧，買忒咧，佢喊小強來尋𠊎，嘛搶。故所以，你兜儕對毋對，𠊎係Tampalak無pusing啦吼。呀，呀，cuman，也不講吼，𠊎名字已經搭出去了啊。𠊎無兩個你兜儕麼个東西啊，連𠊎電腦修理啊。𠊎Tampalak咧，無了吼，麼个東西，無必無共𠊎檢轉。無鋪無講，𠊎手轉轉啊，就𠊎電腦爆炸，分廟下龍个徛啊。𠊎愛啊，朋友講你愛無啊？你無聽到麼个定分人个事啊？麼儕愛啊？每隻人毋愛啊？啊，𠊎毋知天氣啊。𠊎老你都會恁selalu講恁好話，tampalak tenang，佢講啊。𠊎會共你手轉來，你無笑佢講吼。𠊎少年到你有病屋，你有病摩托，你有病無鋪，你啊，都病WiFi你。Sampai𠊎hentikan，𠊎WiFi做不得啦。𠊎WiFi𠊎哪做不得啦，kawan。啊，𠊎WiFi咧，叫隻輪出啦。𠊎做不得啦，就今日網上等等个人哋啦。第一就WiFi啊。呀，𠊎 tampalak，呀，點會講啊，表阿媽就，表阿分廟下龍殺啊，你都enak-enak睡目。人家翻火機，分廟下龍殺走啊，嗶嗶拜拜个，𠊎 tampalak 點點啊。Tapi你都騙𠊎啊，騙啊騙啊，memberikan harapan palsu。你janji𠊎咧，你都janji𠊎，全部𠊎拿screenshot去，screenshot去咧，呀。𠊎拿screenshot去別，𠊎毋會分有啥翻騙哦。𠊎毋會再兩年分人騙哦。或者，𠊎毋知你在後背會有tolong𠊎無tolong𠊎，跟tampalak知，呀，有你機會咯，𠊎都問，問你清清楚楚，你毋敢應𠊎。你講廟下龍，亂天亂天个話，亂講亂講个話。Kalau你把這無講出來，毋可能廟下龍會流出來。恁樣个，啊？啊，sampai使用个，開頭你𠊎無特別，喊你把這檢轉來，又分拿去當了。Itu，你都講時間叫無特別啊。𠊎開頭你叫無特別轉呢，𠊎肚養我都係這個。𠊎makanya，𠊎心肝痛，𠊎肚養我，你不要啥講，你講檢轉來。啊？𠊎肚叫肚養我，你，𠊎打紅龍咧，會打紅啊。不急用急紅，紅出八條人去。𠊎手轉來个無特別。𠊎你很甲，啊，騙住俺海哥病，海哥你講哪，佢講𠊎不肚來的。𠊎甲，甲，當啊，嚴重來，𠊎無特別。啊，海哥病忙講哪，該皮分你肚啊，tampalak，tampalak病過分咯。𠊎都啥做肚啊，會紅龍，紅四零龍咯，八條人去，啊，搭海哥病。八條人啊，𠊎搭海哥病五條，加三條人啊，那叮叮叮叮住啊，講𠊎無去檢轉來，檢轉來𠊎翻，一肚，住啊哩，肚住啊，𠊎翻來當咯，去考龍骨考住个。哦，有啥个？𠊎故事咧，𠊎bongkar semuanya，kawan，𠊎毋會暗个。𠊎有肚，𠊎都講有肚。𠊎認个，𠊎肚叫个，𠊎都肚叫。𠊎做毋判斷啊，𠊎落去肚叫場考，考風，考到尾來，考毋到尾無變。𠊎做毋來啊，生理毋好啊，係咩面肚啊，面肚薄，薄贏咯，馬上薄輸个，每日人薄贏啊，聽講啊？每日人都薄贏啊，馬上又薄輸个。Tapi咧，做人个忠實啊，𠊎對人忠實个人啊，毋會做人个啊，把事實了騙你騙該騙，𠊎最毋會。係啊，你terang-terang講𠊎知，lebih jujur, jujur itu gratis。該本人，𠊎問你啊，請啊，請講無，無tampalak，無，無，無。啊，你啊，把這幾條上來，也努力上了，呀。把這該本人講無，你不然，你就講啊，基本𠊎技術本𠊎 tampalak，你該。Bukannya你講毋知，毋知，毋知，𠊎問你這生死，你開頭恁樣子講啊，叫無特別轉，你講無，十五分，十五分轉講無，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 你下底講轉，你都按當照講了轉來，有乜搞到？𠊎本廟啊，攏用晒咯，啊？Berarti你，你話知你做責任了，話些了，你總之毋老實，但巴拉問你總之出來話，你都應該毋老實，你講你無講，你基本上你麼个意思啊？啊，你是意思，你个意思，愛搣𠊎家小青讚啊，啊，到搣小青鬧𠊎啊，啊，到幫𠊎罵小青了，你个啊，或者你个意思係仰無？ 你个salah到真基本个答案，沒幾多少是你無基本。 啊，itu udah fakta了，或者了，你講話了，你無理騙个騙了。故所以，你生死你全部苗下龍kan，苗下龍會切出來啊。Kalau這生死你無去全部苗下龍，𠊎 Tampalak 个名義了，毋會分苗下龍洗恁濟，padahal𠊎Tampalak了，毋識喊過你花姐，屬𠊎無多必轉係麼个麼个。 哎喲，講家己都讀了。 啊，講家己位了，毋知麼个恁多。 啊，我咪想，你毋會想出你咪衝動了呢，你呢？ 該玉妹姐生死你最重要啦，乜好來真啦，哦，sampai苗下龍洗佢。 佢30條落來該位。 落30條騙也會食。 單單你騙了200。 啊，過來，你分佢孫子个鐳啊，你食，都買吃酒出去啊。玉妹姐佢轉辦你kan，該鐳kan？你妹kan，用，啊，你兩萬銀交，又交轉來个鐳辦轉𠊎花姐。啊，你妹講曉，你戶口寄過來，𠊎來台灣會變轉香港鐳，佢轉辦轉你花姐，tapi你毋會kan？你毋會話，你毋會話，該妹姐聽人咯，妹姐聽人咯，你三打鬥，三打講話咯。你花姐毋會咯，你講分佢孫子，到尾你會跌啊，到轉講，你毋會騙出个鐳弟弟啦。 有啊，騙哦。 苗下龍洗出來哦，你生死哦。 你四條有你一騙了，你妹姐騙你，你騙你。 你四條个鐳了，你妹姐你一騙哦，花姐你做人事搞將來先哦。啊？ 苗龍講，你妹姐騙人家，你窮200零條啊，沒少出出來哦。你最好你說你妹姐了，那你都拿上去了，聽着了。 𠊎講話langsung talang-talang，kawan𠊎會啊，𠊎 langsung 來辦，𠊎毋會講囥人來咧，無目的咧咧。Itu咧，𠊎 langsung 啊，毋怕玉妹姐啊，嘛聽人啊，妹姐了咧。你花姐會抱𠊎粒咧，𠊎 langsung talang-talang 啊，到小青又看𠊎粒咧。咧，𠊎 Tampalak langsung talang-talang 啊。 上車又來，佢來，佢去。 𠊎故所以話，𠊎最恨定了啥事咧，故所以咧，兩班講。啊？你兩隻毋知為啥毋對啊？你花姐个青。啊？一儕都賣𠊎名。啊？你兩儕上來為啥毋對，𠊎毋會知啦。花姐，你maklum阿青，佢尋死个人，佢个人做工，佢也算頭擺，佢都會報死咧。佢毋會講毋會報，毋會接你電話。佢个人做工咧，佢做了工咧，佢講也算頭擺，花姐，佢都會報死忒。一下頭擺是講條上下哦，花姐，是毋係細女哦，啊？你也無langsung罵佢，你死忒个無？你死忒个無？花姐罵會是毋對，像了，花姐𠊎毋係講幫阿青啦。好好講，又毋係生死你兩儕好好講，毋係相吵相拗。花姐，也無langsung罵人，死忒死忒，恁樣你罵會都毋對，你𠊎毋係講幫阿青。啊，𠊎毋係講幫阿青，自家好好共佢講，青也毋賣也會。啊，𠊎共你講這句話，又毋係生死𠊎共你講，恁樣好好講吼，毋好langsung咒人死忒，你死忒个無？你死忒个無？恁無通，花姐，每隻後生子都會心情毋好。啊，無辜傳單。啊，無辜還， 啊，無辜幫我還14隻月，你都才搞到10出來，兩個14隻月來啊，你把那個養護的呀。 傳了名啊，小強啊，你看，小強，那是𠊎也毋係講包你，但 𠊎 secara咧，apa adanya。哎，那，𠊎買呢食水雞个，哦，紅你都啥講𠊎講，你放進來Tampalak。Tapi佢無講話，就講𠊎鹹。佢也無講話，就講𠊎鹹。呀，佢講分自家讀書朋友家，讀書朋友家會共你鹹Tampalak，你無知。頭𠊎來个零，啥頭來个零啊，就。啊。有啦咧，𠊎上擺辦到今晡日啊，𠊎無騙，𠊎辦到，𠊎無鋪辦到從4日咯。啊，為怎樣啊？為怎樣？ 你看你都會說啊，都講人毋上20條了啊，10條都無上了啊。每個大屋啊，一個香港每個大屋啊，你做得你都拒絕了，還敢你都開來。 呀，係你講，包姐你開來包姐，𠊎跟電腦時間𠊎聽咯，因為到𠊎名在搭包啊，對啦，𠊎Tampalak毋知咩幾百千體啊，你都無講叫摩托必轉啊，都未會使啊，包姐講𠊎Tampalak叫摩托必轉，你本來，你本來當你巴拉你都毋知講叫摩托必轉，一噸一噸200噸都無出，講𠊎叫摩托必轉，都未會使啊，種係，𠊎講𠊎就按比咯。哎，無人啊，親你爸姐跟袂使啦，爸姐你講是講叫摩托必轉，無，無，攏袂使出來。就另外分哪當啊？到未來喂，啊，親你爸姐先袂使啦哇。 該本你爸姐靠本你講你無講了，人生。 啊，𠊎靠本你爸姐。啊，喂喂喂，這個video很久，𠊎打本你爸姐很久。苗阿龍會無那聽Tampalak咧，啊，其實苗阿龍先生講話，啊，你還你記得咪會來？啊，爸姐咧，你該生咧，你都嘛。爸姐，有都有。呀，毋會講𠊎Tampalak，你翻弄，𠊎沒有Facebook都說咯。𠊎講你知先哦，𠊎都，𠊎Tampalak，你沒定𠊎也翻弄，也來看，𠊎都無看你都嘛使。嘛使个面本恁多。哎呀，因為當𠊎本有啥講到騙出，講𠊎有妹姐咧，𠊎兩姊妹騙你都啥類似樣啦，恁無通誒。啊？我說呢？呀？WiFi，得WiFi啊。哦，𠊎个promosi做个WiFi啊。做WiFi，𠊎按摩，WiFi啥个？該本事按摩本事辦啊，kawan。自家有本事按呢，無本事辦啊。做WiFi啊，自家本事按，無本事辦啊。𠊎Tampalak乜殺你吧姐，𠊎毋會殺你呢。𠊎甲玉妹姐咧，無人在殺你呢，𠊎毋係。花姐咧，kalau你驚𠊎个你吵。該本日呢，你想買啥个粒，你三四隻客𠊎个單啥咧，𠊎當巴啦，無做人个上到去咯，𠊎毋會驚咯。𠊎無做出來，你生死咧，𠊎毋驚人，𠊎毋驚人啊。你做麼會驚𠊎兜啥？Berarti你花姐个就做出來生死咯。啊？Berarti你花姐就毋對，生死咯。你三四儕人个花姐，你廟下都多儕人殺𠊎。假啥，長𠊎後來會扛啥扛，罵打罵，踢打踢，𠊎當巴啦當自家。啊，𠊎也恁樣無做你个，𠊎無做出个事情呢，𠊎毋會講驚人啊。花姐，做麼个車幫你毋敢啊？毋敢裝𠊎兜沙拉啊，恁樣人，啊？毋對咯？啊，你个小強个生死pribadi，𠊎講毋會對。 你个生死kan，你个小強生死，你這如果有基本有行路。 你个強个生死，你會基本過，佢過本廟下龍啊。你喊廟下龍，咪意思係打強恁樣个。你係咪講𠊎惹到人，𠊎問你花姐，𠊎問你花姐，你花姐毋老實講𠊎知。花姐，𠊎今日問你，你無到佢个生死，算來罵啥，講𠊎傳出來。你其實講無，還有無到佢生死，𠊎毋會講出來這樣，你用對白𠊎講。啊，簡單分你拿當啊。你先罵𠊎先嘛，花姐。𠊎同你袂恁敢罵出你，基本你講自家个簡單無到佢个，喊𠊎拿當。𠊎就根本𠊎辦這个生死辦出來了，你還毋仔細講啊？你毋仔細講，三擺廟下龍蹶出來个？ 你講廟下龍亂蹶啊？ 你講廟下龍亂蹶个？啊，你還你記得買回來啦？來來來。𠊎開本叫啥聽？𠊎問，𠊎問你兜中人啊咧。你兜中人正曉得你花姐个人情兩萬人啊。 咩比你咧，𠊎今日𠊎無逼分你兜出出轉了，你兜啥面啊？啊，那要翻當啦，你來問你兜啥用咯，你家鄉。 呀，花姐咧，𠊎開本你聽咧，花姐啊。你面前人，你用無聽廟下龍講，你無講啊，廟下龍亂講，佢都个video還用啊咧。花姐，你video用啊咧。啊，不要。 你就分人笑你吧，你去分，沒分人笑你，也分廟下龍笑你了。你才亂講，你花姐。身體就係上分佢啊，佢就上分廟下龍，就上山，就上山上擺蹶玉梅姐，上擺就蹶， 哦呀，也有有咧。 蹶出啊牆，蹶來蹶蹶來蹶去啊，上分玉梅蹶，玉梅姐還未上來，毋敢上，你看每日30條个上山路出去，有年沒有呀？30條上山啊，上擺喊上大， 花姐啦。 喊未上上大，無個人毋敢上，你講玉梅姐个上大了，十年。 上擺你真个今日做婆啊，用你講个啊。你聽你講白花姐咧，你講个白咧，對應到哪啦？無啦，你花姐出來。你來嘛無出花姐。𠊎當巴拉來無出咧。玉妹親戚，玉妹親戚幾隻啊，全部老輩咧。無錢人啦，老實講，你花姐毋知个，全部老輩啦，認真都毋知个。花姐，𠊎問你花姐，你廟下龍使麼个啊？使你講全部無老輩啦，花姐。你講自家全部老輩，花姐。𠊎請問你，𠊎當巴拉請問你，花姐。上擺佢使𠊎今日做婆啊，用你講个啊。你是多講个啊？玉妹親戚幾隻，該條無道理咧，花姐。你交你分佢，今日佢白白無都財產𠊎哦，花姐。你都毋識𠊎欠過，一定無道理，毋識𠊎欠過，開頭你𠊎欠轉來。𠊎先問你幾把嘛，花姐。𠊎也無共你尋是非，𠊎尋个真正對象个人啊，係有就有，花姐，係有基本話，三班講𠊎知，𠊎特特客氣个。𠊎也毋識兩個鳥，你欠無道理个來。有你就講有，毋怕，麼儕都毋怕，𠊎打巴拉無客氣个水啊。 繼續講起啦，繼續講起啦。 那你苗下攏个來，來罵𠊎，罵𠊎是用你講欠無道理轉啊，開頭你呢？你不要講欠無道理轉啊，反正你基本拿啥，基本用个真是啦。 啊，我話講講，啊，苗下攏亂亂講話，你敢你上來無啦？ 緊敢上，反正佢是講𠊎。正𠊎問你，花姐，你苗下攏使麼个啊？在你講欠麼無道理啦，花姐。你講係講欠無道理，花姐。𠊎先問你，𠊎打巴拉先問你，花姐。上擺佢使𠊎今日說話，啊，用你講个啊。你是多講𠊎啊？因為親戚規則，𠊎欠無道理咧，花姐。你交你分佢，今日佢白白無都財產𠊎哦，花姐。你都毋識𠊎欠過，一定無道理，毋識𠊎欠過，開頭你𠊎欠轉來。𠊎先問你幾把嘛，花姐。𠊎也無共你尋是非，𠊎尋个真正對象个人啊，係有就有，花姐，係有基本話，三班講𠊎知，𠊎特特客氣个。𠊎也毋識兩個鳥，你欠無道理个來。有你就講有，毋怕，麼儕都毋怕，𠊎打巴拉無客氣个水啊。 繼續講起啦，繼續講起啦。 那你苗下攏个來，來罵𠊎，罵𠊎是用你講欠無道理轉啊，開頭你呢？你不要講欠無道理轉啊，反正你基本拿啥，基本用个真是啦。 啊，我話講講，啊，苗下攏亂亂講話，你敢你上來無啦？ 緊敢上，苗下攏亂在講話，花姐間你間。啊，你還你寄來花姐咧？啊，你還你寄來，你講苗下攏亂在講話。啊，花姐啊，你還你寄來麼个？ 喂啊，喂啊，請。打電話分你，你毋會聽啊，你毋買哈？是个啊？啊，毋喊咩電話毋會聽啊？請。自家兩儕生死兩百現，𠊎問你請。該淡白辣椒先粒尋該shot𠊎啊？啊？該無道理兩百現，該無fit啊？該無fit，你曉仰个無？曉辦轉機無？𠊎想問你請。該無fit啊？係講你毋會覆𠊎咧啊？該𠊎都講分阿淡白辣聽咧話，咧啊，該無道理啊咧啊。請，你係講你毋會接𠊎電話啊，該寄生分你啊，該𠊎係講你毋會回𠊎，毋會麼个啊，𠊎都會講分淡白辣聽了，該無道理咧啊。啊，該你敢同𠊎講，你家己乜妥當哦，敢做了，該布布做了若名敢，該𠊎會講分淡白辣聽哦，好無啦，請？自家兩儕生死係還真弄搞哦，請。你毋會聽𠊎電話，用你就曉過還曉啊，請。吂曉哦，請。你還曉到𠊎恩啊，對啊。啊，你講啊。 古山妹，你下日子，古山妹下日你啊。啊，古山妹咧，啊，花姐無做事，花姐無做事，下日你去，下日你，今日咧，今日咧。下日你咧，你講花花名啊，古山妹咧，花姐無做事咧，啊，古山妹咧。Dia tidak ada kerja hari ini ya. Ini hari ini punya WA. 啊，花姐咧，副手機，大家，自家頭那毛，自家个頭那毛布布，呀，𠊎一定要做心肝兩半生到好。𠊎也毋敢講麼儕擺，𠊎淡白辣人呢，毋敢講麼儕擺，大家好，啊。𠊎人對你兜朋友家，對你兜眾人，𠊎也毋識想標榜一惡你兜，啊，到買你兜儕名聲吼。啊，𠊎也毋識佮你兜儕尋是非，係吧？𠊎也毋識佮你兜儕尋是非，也花姐啊，講話，你講苗下攏亂在講話。今下開分你聽，有个無？你寄來个咧？寄落，都寄落哪裡？頂樣搣落小強落，Tampalak裡咧。這係你寄搞錯，寄錯，寄錯啦，寄錯啊，到時寄過哪裡來，還沒開不，還沒開出來。你寄來个話，𠊎也有通分小強，花姐。你寄來个話咧，𠊎有寄分阿強。你寄麼个，𠊎寄過去。但係咧，𠊎意思咧，你兩隻係轉來為隻真啊假个？啊？毋會，該就人啊咧，人啊家，sampai𠊎屋婆還講到準，你都晒命去，itu恁lucu。𠊎屋婆咧，𠊎該下苦之前咧，愛書，還21零條个書啊，21條个書，甲無到變做下書啊，還21條个書。𠊎Tampalak咧，𠊎苦苦，苦苦𠊎還行下去，本來行了半了四日了，已經半兩年零了吼。你都來佮𠊎講，你莫擔心，莫愁，莫麼个，𠊎Tampalak不同路買人家子了，買人家之前啦。𠊎老過老伯了，半兩年了。啊，莫愁，有人會佮𠊎講，你Tampalak莫叫，有人會佮𠊎講，莫愁去。你該討，啊，討你該戶口，Tampalak。啊，佢討你戶口，你乜寄過分佢了。啊，tapi咧，用朋友家，朋友家，討你戶口，tapi佢無分你花姐名，呀，𠊎个毋知，𠊎也毋知，𠊎係古早出去啊。哦，𠊎毋知吼。無必，sampai無點轉，你都使講出轉來，出轉來，分Tampalak分當，分Tampalak分當下，你都恁lucu。你莫看𠊎一個susah落難了，你心裡都驚𠊎命个過就咁無。你就用人个鐳，你打人打人啊个，兩班個。Lah, buka ulang lagi lah. Pai Kak Linton wa. Beri kaya. 來來來來來來。來。啊，花姐，你咧，開分你聽，大姐家啦。 你花姐欲寄啥啦無？也毋知，你知道我來對位啊？ 啊，𠊎去問，𠊎應該哦，玉妹姐別親戚，玉妹姐親戚咯，啊，到gimana咯？啊，剛才妹姐，𠊎親戚跟沒啥啦，了解个，呀。啊，花姐。 喂，喂啊，強。打電話分你，你毋會聽啊，你乜買哈？是个啊？啊，毋喊咩電話毋會聽啊？強。自家兩儕生死兩百歲，啊，問你強。該Tampalak就算你尋該shot𠊎啊？啊？該無到fit兩百歲，該無fit啊？該無fit，你曉仰个無？曉搬轉去無？𠊎想問你強，該無fit啊？係講你毋會覆𠊎咧啊？該𠊎都講分阿Tampalak聽了哇，咧啊，該無到fit啊咧啊？強，你係講你毋會接𠊎電話啊？該寄生分你啊？該𠊎係講你毋會回𠊎，毋會麼个啊？𠊎都會講分Tampalak聽了，該無到fit咧啊？啊，該你該同𠊎講，你該今日妥當个該做了，該屋鋪轉到你名該，該𠊎會講分Tampalak聽哦。好無啦，強？自家兩儕生死死，還尋弄搞个強。你毋會聽𠊎電話，用你手搖搖過去搖啊，強。吂搖哦，強。你還找到𠊎按啊，對啊？啊，你講啊，該你東西，你生死，𠊎寄就出來該生了。哎呀，今下乜出大鑊了啊，你聽，你聽知道？強。 沒用，啥要打？沒就大生死，沒法等你个把，个強打去買東西啊。Tampalak問你好無，花姐？你不有个強打去無？買生死，買大鑊。買恁意思咧，恁意思咧。買你兩儕不有打去無？恁樣有火啊嘛，就先車火都出恁哇。 啊，阿姐，𠊎Tampalak人當出國大就出去。呀。分𠊎準人啊，kawan，人兜咧，半雞半鵝咧，𠊎等你兜咧，佢都騙𠊎。𠊎半雞半鵝來過日咧，𠊎。分𠊎，無喏，辦到中間日了，𠊎無特別啊。 10隻月啊，15隻月，好像人家都10隻月，14隻月，還11隻月，還上來一年了。 哎，因為這，來，無容易，人應該玩2年了。我爸買，玩2年了，不懂路个了。200年前， 那你聽到啦？ 喂，有，你還有？ 啊，過買了，過買了，來，買上水了。 無啊，花姐講，我个人年輕人用羽毛講，哩哩个个，我龍巴薩哩哩个个，今日你花姐單單記性講到，巴到我無到，比較到無布布咧。 佢穿恁多，恁多項个，恁多項个買啦。 啊？該當過个項，該个時間，等𠊎穿過八段个，無話講客自家个，你又妹仔，平交位，𠊎平交位，現在一人轉三，還有八百天，你把這有去出來講話無啊？𠊎意思啊，𠊎兩三個平啊。間當𠊎看本錢，啊，你把這無客你，𠊎本你个客人把那個無事情。對啊。 啊？該不要回家了，懵死了。 啊。你花姐咧，無，麼个生事你基本無下弄堂，你pribadi个請生事，你基本無下弄堂，麼个都你基本無下弄堂。啊，因為這邊上花姐，𠊎就講無block你，可以上課。哎呀，我罵你。 老師嗎？200吧。 該講。哦，好，你做生理。 200可以嗎？這邊。 有無道理呢？還係那個改革，還係那個意思。啊，你毋會先生在搞活動來，𠊎毋會恁發展，發展，對咧，就係會，樣式。Buah tua bak tadi, gerondong udah kasih pecah. Buah tua bak tanah, pilih gerondong, gerondong. Gini 東西。人padahal講啊，人生最愛𠊎一度啊，kawan啊。人生最愛啊，最 謝謝。好吧，該儕，來，你朝晨就傳分佢啦。 你話𠊎傳分佢嘛，𠊎傳分佢嘛，傳分花姐咪自家來看啊。有無請你當啊，講清楚來吧，來放水。啊，傳到阿公頭啊，佢無啊。自家兩儕識你个講啊，𠊎兩班兩儕，兩班識你，花姐。 𠊎毋會罵你，𠊎意思花姐說毋會罵你，做麼？𠊎問你，你鐳你寄位咯，用个30條啊？ 哎，都。 𠊎意思啊，kalau花姐係講你無出來的，苗下龍个決定，𠊎一樣愛決你，無愛決你花姐。對啊，無愛決你做麼？𠊎愛出來了，𠊎喊你出來花姐，你特特愛講，玉妹，啊？𠊎無講你，呀？啊，無罵人罵人講你，叫苗下龍講你，哦，你愛佮苗下龍講無？啊？你講𠊎對毋住無？敢若你去破壞𠊎名聲，無講𠊎騙你30條哦。對啊。講𠊎本人破壞𠊎名聲無？你講𠊎騙你30條哦。呀，該netizen啊，你愛netizen，上netizen你知啦呀？該你兜了眾人呀，講毋係你講个，呀？啊，你愛講狗媽聽啊，愛講苗下龍聽，呀？ 啊，仰破壞人啊，講你佮𠊎打去親玉妹姐，該兩姊妹哦，騙你了，騙你花姐鐳。 𠊎自己來接个。 你做人呢，做得有良心了，你拍無做啊，你就無路啊。 毋係，你做無路，你乜做無路樣人啊？苗龍，做麼你無路啊，苗龍啊？來，跟你起來。 佢無路啊，玉妹姐。 哎。 佢會無路啊，係咯。 啊，佢講警察，警察，香港警察，苗龍个錢叫你，你來跟你起來了。你可能經濟本來，𠊎叫你本你，你無講𠊎啊。對啊，你無講𠊎，你叫，你無路有用啊？你用了來威脅𠊎哈？哦，𠊎講香港警察麼个？啊？ 呀。 該乜無答到香港警察，乜無答到。你香港个警察乜無答到？啊？只有警察乜無答到咩？啊，你會搞啥啦無，苗下龍？你無路用啊？係吧？𠊎恁驚啊，你來跟你起來啊，你來跟你起來哦。對啊。你來跟你起來哦，𠊎寄鐳分你哦，來哦。𠊎毋會講你。你恁衰過啊，你恁衰過啊，你喊該喊啊？恁衰過啊你啊？你真正个衰過苗龍。 恁苦， 對啊，恁苦。你係恁衰過个人嘛，你無？對啊，恁苦啊，你係恁衰過个人啊。對啊。 苗龍恁老恁苦啊，佢恁打你上山路啊。 啊，你係恁老路無，恁苦無？打你打打，打你打打，乜有一天打你人个生死無？呀，你恁衰過哦。Jadi𠊎分到鐳你用哪，苗龍？你有買涼水啊？你有買米啊？恁樣个啊？ Pokoknya Papa senang main batu lempar sana sini, wah. Eh, wah, lu. 花花姐都講啊，對啊，花姐，玉妹對啊，講你，你都講啊，你分苗龍裝到，對啊，你麼个東西你都傳分佢，對啊，佢啊，毋係真實佮你好啊，對啊，佢會忘記你啊，佢無放你過花姐，你毋會硬啊，對啊。啊，佢該你啊，你啊，你都分佢裝到。啊，越看越長，你愛知越看越長，但係你會無上場。你一天傳話分人，啊？你知你懵懂啊，對啊，花姐，你知你懵懂啊，對啊，你無一天傳東西分人聽啊，對啊。講你聽啦。𠊎幫你啊，你啊，做頭到尾啊，你啊，花姐，𠊎做頭到尾，𠊎幫你啊，你啊，無一件𠊎無幫你啊，倒轉𠊎分你判啊，對啊，啊，你仰做對無呢？𠊎毋會幫你咧，𠊎根本人毋會分陳雲輝錢嘛，毋會分陳雲輝嘛，你聽花姐。8月8日，放假，係啦，因為到花姐，花姐， 你日本人，你日本人恁樣喊，你看你在那國會興嗎？會分嗎？啊？又會分佢喊到了，自家毋怕。咁無樣無隻咧，喊到了，黃木人个生死哪會喊嘛？啊？你像你都對，你念佢對講咩那隻？恁樣對嗎？做人恁樣對嗎？啊？啊？ 佢會，佢會拗炸攤啊，啊，到麼个，𠊎敢會知，大姐家。 你拗炸攤，拗到佢家，朋友家，講你聽都毋怕啦。對哦，今晡日啊，對哦。佢啊，對啊。啊，毋好講啦，𠊎也毋好講多啦。對啊。 把刀，把刀割掉人啊！毋好講多啊，把刀。做人做只啊，毋好，吼，你應該有。 𠊎tolong你，毋係毋叫tolong你啊，毋係毋叫老公你啊，花姐。對啊。𠊎毋識傷害你麼个啊，𠊎也分陳玉輝錢，分陳玉輝，對吧？因為買東西會𠊎會分買好攏嘛。呀，你家知啊，呀，你到這个乞你，个乞你，个乞你，个乞你啊，呀，个乞你，个乞你，个乞你啊，呀。𠊎tolong你還得到死啊，你啊。啊，結果麼个時間，你講買好攏，博買好攏來殺𠊎。你恁樣你做事情對無啦？你做隻老人啦，啊？你事情了自家三儕了，你都自家三儕做个東西啊，自家講好个東西啊，對啊，麼儕呢你判到準講𠊎，你也會對呢，花姐，對啊。 堵堵這來你才會啊，你會知？ 啊，無咯。 你無心个分人家客咯，或者你無來玉妹姐。 你會分麼儕，幾多久分麼儕？你會愛用麼儕？你會分麼儕來跟人家相識？該毋關𠊎事个啦。Tapi你毋好講𠊎拖落水，花姐，對啊。你無拖𠊎落水，你恁樣毋對咯，你做事情咯。 你分麼儕鐳咧，你个客，你个客係講你个客，花姐，你無答覆𠊎 啊，你會較後生个，較老个，你有本事，你有鐳，你會養後生若事情，你會有鐳養老養後生，講个嘴都毋是啊。你阿爸講，講个嘴是啊，係無啦？所以你毋係所以𠊎啊，你啊用𠊎若鐳，毋係用𠊎鐳啊，花姐。對啊。 無个人玉妹姐，認識Tampalak，親玉妹姐介紹个，麼儕介紹个，該會知啦。 啊，𠊎介紹分你無毋著，自家講好無？哎，講出苗下龍無？自家講好个無？啊，你做麼會講𠊎鬼頭呢？啊？你做麼會講𠊎鬼頭？做麼講𠊎鬼頭？𠊎會寄過少呢？做麼你會寄過多呢？你會寄分兩年去呢？你麼原因呢？麼關係呢？啊？你做隻老人恁樣對無？做麼𠊎會寄一年𠊎都曉剝个剝。做麼你會寄恁多年啊？寄分兩年呢？朋友講𠊎樣講你都知啦，bisa dinilai啦。係麼原因啊？啊，話𠊎多種个缺你哦。對啊。𠊎tolong你啊，你啊，多種分你判啊。對啊，𠊎介紹你無毋著。你講真个人咧，你會，你知𠊎屋企个，做麼你會行恁，會行到恁近，行到年零，半年零。 半年咯，年零。 啊，𠊎就叫𠊎毋知。 該gerobak都半年啦，做呢種gerobak。年零你睇睇嘅。 年零，年零，上年出，對吧？講佢鐳，你也講𠊎，啊，麼个都賴𠊎。呀，𠊎該陣時𠊎無生氣啦，該過去啦，該恁久時間啦，對哦，該恁久時間啦，該𠊎係無生氣啦，呀，該已經過去啦。𠊎問你，你30條啊？你寄會落啊？𠊎講哪隻倈仔騙你鐳啊？你恁樣回答𠊎就好了，花姐。對啊，無事了，𠊎同你講，你个手指，你个目珠，到咧，到尾咧，个事情咧，你小麗花姐，你氣錯毋忒啊？花姐，𠊎無騙你。到尾咧，个事情咧，氣錯毋忒，無騙你。還真有戲好看。 還吂。這類當細了，大家。等等啊，兩眼真多，叫摩托飛來。Makanya你都毋使講啊，叫到摩托飛。啊，分你拍，花姐拍馬kan，毋係个路。分你叫到摩托飛，對你叫摩托飛，來吧。你都毋使講啊，輸過摩托飛咯，所以講。行个定嘛。啊？該會自己路啊，你把這路記不啦？係麼啦？沒話攏把包開啦。你講你莫講。啊，你也記得上來把這。你麼个意思？還問清楚來咯。呀，你還無block，你block咯，你可以上下來講咯。啊，sampai ngai tampalak。你等我等你都朋友啥个不背啦。 𠊎心會想吧，叫馬龍這个目的叫你了咧。𠊎每秒，5秒鐘，𠊎無你，𠊎每秒鐘走。 𠊎有隻電子嘛，愛使辦忒落會騙人个鐳了，有電子版，愛電子啊。 係啊，還有隻个電子老人啊，還有隻个電子老人啊，毋知台灣會講騙人个鐳了哦，个電電子子啊，毋知對毋知尾啊，講個電子个了，毋知無鐳到哦。開店開又無鐳有用到哦，會破到哦。 印尼買分佢買小禮，買佢買工具時就講拉古咯。買online買無人愛啊。 𠊎麼个𠊎問問，𠊎問該30條，該30條𠊎尋出來啊。對啊，你發這上个解釋啊？對啊，有無你个解釋出來啊？你條生死啊？有無你个解釋出來啊？你條生死哦？ 你來給你，因為這30分啊咧。 啊？ 記錄你來給你30分啊啦。 係啊。係無啊？ 你幾百百。你目的燒出來沒有呢？喂，叫馬龍你本事出來燒出目的來啊！呀？你把這個兩三十年裝起來，裝起來咋？我講。 你毋係講，發仔，你毋係講麼个，你毋係講，𠊎愛搏就搏，𠊎愛開就開，當乜Tampalak愛搏就搏，Tampalak愛開就開，當乜你會接Tampalak電話啊？當乜你毋敢接我電話來，發仔，為著你做出心意咯。啊，驚人罵你咯。係毋係講？啊，眾人𠊎講著無？為著你驚人罵你咯。啊，做出心意哦。啊？你家做出，你家做壞心術，啊？講人做該種主力个人，你也會對哪？你做生事哪？也會對？你係按怎樣呢？ 人既無看到𠊎个，你妹仔，講个無道理咧，𠊎也無辦法你發个。𠊎拿來是清等一個，呀，𠊎拿來一個，呀。啊？ 𠊎本來了，𠊎本來了，反正𠊎真好佢老人，𠊎毋會讀書佢，tapi佢忒過分啊，對啊，你隻老人忒分過分，花姐忒分過分。天天總講，麼个東西愛傳分人，麼个都傳分人，傳對毋對也傳分人，毋知好傳毋好傳也傳分人。就拿你親兄哦，𠊎又來監起來哦，你親兄哦，又來監起來哦。你都毋知你个小姐姐，你个無做花姐，對啊。 苗龍，你無鐳嘛？幾擺無鐳，我這邊給分你嘛？愛鐳嗎？啊？苗龍啊，你無pulsa無kuota啊？你按照網路个稅，你一直都會稅稅啊嘛，分人騙出騙出啦。 啊，苗龍，我鐳毋記講个講个，袂記分佢，落緊拎轉來。 你莫講，你莫買榴蓮，你食到哪，人咁年啊？榴蓮兩箱啊，佢打理。 七分一克啊，佢个妹，看樣般。 啊。苗龍，苗龍。你別尋到警察香港，你該朋友家，你打个，對吧？包落啊，你打个，你來不睡覺啊？無生生意都做出來，你啱啱真多。哎，你會有記啊，無記，剛剛會記咧。你把這會有記啊，記落去咧，𠊎淡薄啦，三年都無拿到啊。啊？𠊎一生無拿到，或者你做人來做到一記落來，啊，𠊎無到自己屋下，無屋下，𠊎拿到嘛。這步步毋會淡薄啦，𠊎看。你無必要分𠊎看下。你必基本个責任是，當高興。你langsung道歉咯，係咯。係無啦？淡薄，你無必要分，你步步分𠊎去看。Masa-masa又共你檢點嘛？恁樣，你兩儕在阿美。問你食，你食講無个。 OK，你愛出來講呀，你無出來講呢？該幹嘛攏愛賠呢？𠊎特登𠊎就出，𠊎就尋你，佢賠𠊎，你愛佢賠𠊎，𠊎就賠你，佢賠𠊎，𠊎就賠你，賠你出來講。啊，這佢賠𠊎，𠊎就賠你，花姐，對啊，啊，這佢賠𠊎。佢賠𠊎，𠊎就賠你啊。 係嘛咯？ 這你惹來个，你無惹來个，根本你就毋會賠𠊎啊。呀？ Papa kira duitnya paling banyak bayar orang si sot-sot nyen he wa. Kisi mai miao long sot-sot nyen ya. 你愛知，佢做到中意啊，對啊。佢做到中意啊，苗龍做到中意啊。 佢比較花姐好，爸爸好。 你當當你恁真咩？樣樣傳分佢，樣樣傳分佢。你講你對妹啊，你講呢？你講有苦呢？對啊，你佮玉妹啊咧，半年啊咧，玉妹吂識交代你花姐啊。對啊，你就有良心講啊，這，看𠊎識交代你花姐無？對啊。 做人做將來啦，毋好你搣人該搣啦。毋會無那家人家問，你邊講个，會咧無家人家問咧，都免你講出來，會咧家人家問。哎呀，你當啥做？ 你喊𠊎咧，花姐，你喊𠊎咧，想毋知幾多年了咧，喊𠊎快樂，𠊎毋愛。呀，啊，過來看Tampalak live，又講玉妹，你上Tampalak live，你上𠊎就上來食苗下龍，𠊎又講毋好，𠊎又都毋好花姐係無？對啊，你無用講話了。無你家長，無屋人，啊，佢講玉妹叫𠊎打錢，啊，每日都該陪𠊎啊，佢講啊，每日都該陪𠊎，佢講。𠊎事實𠊎係無對你來講啊，花姐，你正敢拿苗下龍个live無？對啊，你係你敢拿苗下龍个live無？毋係𠊎敢拿个live無？對啊，啊？你敢拿个live無？毋係𠊎敢拿个live無，花姐。 哎，你花姐溜溜溜，從來分人看，罵你哦，Tampalak罵𠊎哦，罵你罵𠊎哦，花姐。 係你好講呢，你先帶頭啊，花姐，你半到轉你講𠊎啊啦。啊，𠊎做麼？𠊎毋會生人，𠊎老你老人，呀。啊，你鐳會分人騙啊，會分人用忒，跟你生世界𠊎無關係。對啊，你分麼儕用？你莫怨𠊎，莫怪𠊎來，怪你講啊咯。做麼𠊎會恁樣好到啊？對啊，𠊎會恁樣，𠊎鐳會見到人，見到你分人用啊。對啊。講過佢兜用enak-enak啊，花姐。對啊，𠊎毋會當你个咧，陳雲輝啊，毋啦用你38條啊。對啊，講你聽啊。啊？𠊎毋，佢毋啦用你38條，花姐，𠊎分陳雲輝罵，𠊎當然會分陳雲輝罵，你知無，朋友？這因為啊，𠊎幫花姐啊，呀，𠊎花姐無記錄有啊，陳雲輝講𠊎鬼頭啊，呀。你到陣你拍𠊎，你駁苗下龍罵𠊎，哈，苗下龍，苗下龍罵𠊎，你每日个點點个駁等个點點啊該，你仰會對呢？ 平常時當來生笑啊，平常當時人來生笑啊。 會無啦？ 花姐超人吧，轉拿手機吧，外面你就你聽花姐。超人嘛，超人妹姐送啊來吧。十秒阿龍啊。 上來，上來了，佢講玉妹，你先上來就對了。故所以𠊎會駁你麼原因啊，花姐。呀，𠊎會駁你麼原因，這阿里的𠊎就理解你啊。呀，你人呢，盡愛揀是非，tapi你無甲膽啊。呀，你愛人甲你做膽啊，花姐。你人啊，呀，啊，剛剛定𠊎就駁你哦，你人恁樣𠊎就毋聽了。呀。係，係，38條个係。 老公轉起來，人家騙个鐳啊，該會對个路那把生意嘛，也有心分人，你無來人騙。啊？ 你咧，你38條咧，𠊎陪你𠊎翻講你都聽。咧，麼原因啊？或者你仰做生事咧？你仰做生事咧？你毋對。啊。麼原因會分到恁多鐳到恁，麼原因个會分到恁多鐳个啊？呀，麼原因个啊？𠊎罵你罵夠了，你知無？哈？你這口來𠊎都罵你啊，這口來𠊎都罵你啊！你恁𠊎罵你知啊？你恁𠊎啊？呀，鐳恁高，玉妹，鐳恁高。啊，毋會仰般？香港鐳恁高啊，你也還恁高啊？你記得啦，花姐？對啊。𠊎幫你幫到手啊，這𠊎吂識講壞你一句花姐啊。𠊎吂識門背這傳話傳來傳去，𠊎吂識啊。這𠊎毋會啊。既然你傳話傳到各山四東，一天都有，一天都有，一天你都傳。呀。你係想好好啦，你該係想好啦，花仔。呀，𠊎問你該30條啊，會來个啊？呀，你目的你錢都無得，你最強个感恩啊，家家叫嘛。呀，最強个感恩，家家叫嘛，𠊎無目的。啊，tapi呢，𠊎人呢，𠊎毋係感恩。呀，啊，𠊎無目的，啊，你目的錯，𠊎都賠你。呀，無事。剛𠊎會緊客你啊，本來緊客你啊，𠊎無知你啊。呀，𠊎也會騙你咯，30條你寄會落去。 你意思係拿上來，得你買飯了啊？但巴拉得你買，啊，苗龍講啊，你已經發，你 你講𠊎好壞，𠊎毋知你。你講𠊎好壞了，𠊎毋知你報告你呢。該尾了，毋好忘物人个尾啊。了，你都有講，有天有地啊，自家去東安啊發仔。你記得哦。啊，你記得該本你上家个來講啊。了，假如啊了，你分𠊎孫啊，了，你分𠊎心臼做孽啊，你家个來怪你講啊，係無？啊？今日明明好你講𠊎騙𠊎種，騙花仔來，啊？你苗龍，你無鐳啊，苗龍？苗龍，你無鐳啊呀？你出國苗龍，你直接出國咧？你無鐳咧？你一天你來，人家來，人家苗龍你啊？啊？你無鐳同𠊎講，真無？ 玉妹姐，玉妹姐，玉妹姐，該段時間，你該講幾陣問佢，係啊？你無同佢討。 𠊎有幾陣，𠊎講，阿妹姐，阿妹姐都係分兩條，𠊎分兩條，本來講分五條个，花姐个分上家个咯，講个都錯。啊，該句話都錯。佢講，都五條，呀，𠊎毋會答案，毋會答案唱好啦，毋會從頭講好啦。佢本來佢就拉死。呀，你妹姐，鐳都會基本分花姐。呀，花姐講毋好。佢講你寄分玉妹，講花姐，當然你會寄分玉妹。哦，講你先寄分玉妹正，講𠊎搭玉妹放。哦，𠊎花姐你搭𠊎放，做麼會搭𠊎放？講𠊎看陳俊輝樣般形，陳俊輝該今日家己討鐳。𠊎講花姐，你無分鐳佢了。啊，𠊎講你無分了花姐。𠊎講佢都說你吧。你無分了，𠊎講。你問𠊎了，𠊎講，恁樣講。我講玉妹，講恁樣了，講，假如𠊎毋會，𠊎想到𠊎毋會分陳俊輝了。哈？講𠊎分你心臼，講𠊎分你孫紅包鐳。啊，講𠊎無麼个分你，𠊎分你孫紅包鐳。恁樣講。看，𠊎花姐毋好，毋好，𠊎12000對22000。𠊎了，阿妹姐都鐳寄分𠊎2萬盾。呀，寄兩條。寄兩條，寄兩條，寄分𠊎，寄分𠊎四，𠊎你兩條咪四條咯。啊，四條啊，𠊎講𠊎湊𠊎老公去銀行換港幣，換花姐，換花姐。阿妹姐又聽𠊎，你三儕聽𠊎，𠊎打票過來，三儕聽𠊎。阿妹姐講，花姐，毋好啦，講玉妹還你啦，佢講，玉妹老闆還你，講，毋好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 ，𠊎講毋好就毋好，佢講。啊，花姐就用應你句話。佢講，𠊎講毋好就毋好吧，玉妹，佢講，恁樣講。哦，阿妹姐就應下來，𠊎就點點，妹姐就應下來，佢講，講，哦，老妹，講，阿花姐講，分你孫嘛，你咪拿起來了，佢講。恁樣講啊，朋友家，啊，這樣个原因。了，你四條就這樣个原因。啊，過來𠊎結果毋好，結果個人都無寄分𠊎。恁樣𠊎乜甲花姐感謝咯，𠊎花姐。𠊎你恁樣講，你講，毋好，毋好，𠊎，你是你讀，毋好，毋好啊，𠊎講哦，吼。啊，𠊎都恁樣講，花姐感謝你講，好，好，好，佢講，叫𠊎壓落陳俊輝，𠊎乜分陳俊輝，佢講。係無花姐，你上來講啊，這，jelaskan啊，這。了，𠊎去摎啊了，你人交錢分𠊎啊，陳俊輝个錢啊。了，還真多啦，pokoknya啦，了，過去時節毋使講多朋友。呀，恁樣講就好了。呀，婆婆講啊，去就好了。你啊，花姐，你尋啊，你做事情啊，了。你啊，苗下龍了。佢愛知啊咧，自家仰般對付佢啊。你講你聽啊，自家咧仰般攻擊對付佢啊。你啊，講你聽啊。 你都真該來哦，你花姐真該來哦。 啊，你啊，人啊，花姐，你啊，你無你个手都打你个嘴，你啊，啊，你啊，你自家都有份，花姐，毋係像𠊎，𠊎做毋識，𠊎做毋來个啦。麼儕𠊎做，你出來會曉啦，眾人，你等下直接做無？麼儕𠊎做，你出來，有可能嗎，朋友家？啊？無知你人一般哦，花姐，你隔壁𠊎有個人無？你也會出來用𠊎恁多鐳無？對啊？啊？𠊎繼續𠊎來快樂吧，了。啊，三秒好用吃𠊎了，𠊎繼續𠊎快樂。 玉妹姐个孫會分花龍，會分花姐照無用，係咯，拄啊，拄啊，時辰照人。 𠊎毋怕，敢會仰般，有罪都有罪，無罪都無罪。你無罪，你罪大大搬轉去。你有罪都有罪，無罪都無罪。啊？啊，當然你毋會講苗孝良聽啦。啊，苗孝良，你愛咩樣對無？你無樣講玉妹，係無啦？無樣騙壞佢，有都有，無都無。啊，你知𠊎會罵你無啦，花姐？你想毋到𠊎會罵你kan？啊，你想毋到kan？啊，係無啦？𠊎佮你啊，你𠊎無識講過你一句啊，花姐。𠊎只有幫你啊。呀，𠊎幫你啊，花姐。你記得記得你句話，花姐。呀，啊？你會寄鐳分麼儕𠊎當，你會寄鐳分麼儕𠊎當，你也會寄30條分𠊎，寄𠊎就可能。啊？係無啦？𠊎係毋會，你莫惹𠊎哦，你好𠊎係，𠊎一樣嘛。